근데 이거를 그렇게 가르쳐줘도 안 한단 말이야. 왜? 그냥 여기다 대고 이거만 생각하면 이거만 누르려고. 근데 한 번 더 생각한 사람은 여기서 이게 들어간단 말이야. 이렇게 눌러서 돌려서 자 봐봐. 돌릴 때 살짝 안으로 당겨주고 누르면 쑥 내려가. 여기서 한 번 더 눌러줘서 그냥 오른발에 하나 나가서 이렇게 해버리면 된단 말이야. 그러면 이렇게 잡고 있으면 뭐 여러 가지 뭐 기술 쓰고 이러면 됐지 뭐. 이래갖고 이거 하나 딱 누르고 있으면은 누가 신고 좀 해주세요. 여기 좀 있어 5분 있으면 똥 싸. 이게 뭐냐면은 급해서 그런 거야. 기술을 배워도 그러니까 무조건 어떻게 하고 끝을 보고 싶은 거야. 이게 돼? 딱 했을 때 이 손도 봐. 그렇게 가르쳐줬잖아. 이것도 배에다 딱 붙이라고. 딱 붙이고 이렇게 해갖고 배로 밀으라 그랬죠. 배로. 그럼 이렇게 된다고. 그래서 또 기다리는 거 똥 쌀 때까지. 이게 감싸는 거야. 자네가 해봐 이제. 이쪽으로. 자 봐봐. 촬영하니까 이렇게 한다고 생각하지 말고 하던 대로 발 나와서 해. 이상하잖아. 해봐. 그래 아프겠다. 자 이렇게 제압할 때는 이렇게 안 하면은 제압이 안 돼. 너 얼마 전에 얘기하면 안 되는데 다른 동네에서 다른 동네에서 그 경찰관들이 또 그거 있잖아. 또 제압을 못해서 또 앞에서 내 앞에서 해. 그래서 뭐 도와줄까요? 그랬더니 괜찮다 그러는 거야. 그래서 너도 다 봤잖아. 안 괜찮은 거 같잖아. 그래서 내가 그랬잖아. 아니 팔을 여기다 붙이고요. 그 엉덩이를 누르라고 그랬더니 예? 예. 그래갖고 눌러갖고 눕혔잖아. 그 다음에도 그 도와주지 옆에서 왜 구경들 하고 있냐. 우리가 만약에 그 직원들이었으면 무사하지 못했겠지? 근데 괜히 또 발동했잖아. 아 참 답답해서 진짜. 내가 이런 걸 가르치는 입장에서 아니 왜 저렇게 배웠을까? 왜 그렇게 배웠는지 알아? 아까 얘기랑 똑같은 거야. 마음만 급한 거야. 야 이렇게 목 끌어봐. 이 상태에서 이 사람이 완강하게 버티는 거였는데 이걸 이렇게 거꾸로 안고 해봐. 이게 안 되는 거야. 이게. 아니 이 손 뒀다 뭐해? 그냥 또 손 뒀잖아. 지가 알아서 엉덩이로 하잖아. 다시 해봐. 이거를 이게 돼 이게? 이봐. 갖다 붙여. 지가 알아서 들어가잖아. 그러다가 옆에서 아니 엉덩이 거기다 손 올리고 누르고 들어간다고 그랬더니 쏙 들어가잖아. 그래서 답답했지? 네. 자 그게 뭐냐? 숙달이 안 돼서 그런 거야. 숙달. 그래도 그걸 할 줄 아니까 그렇게라도 하지. 근데 범인도 나도 웃겨. 아니 이렇게 하면 옆으로 움직이면 빠지잖아. 그 일어나면 되지. 뭐 거기서 이걸 이러고 있어. 다 섹션을 하는 거 아니야. 왜 그런가? 이 사람은 아 내가 잡혔구나. 안 잡혀야지. 이거야. 일어나서 가면 되잖아. 근데 그 생각을 못 하는 거지. 왜? 둘 다 똑같은 거야. 왜? 자기 나름대로 온 힘을 다 써서 그걸 하는 거지. 근데 우리가 옆에서 보면 장기판에 흉수 두는 사람처럼 그게 다 보여. 옆에서 그 장갑 끼고 이러고 있는 사람은 뭐야? 나 이거 얘기하기 싫다 솔직히. 우리도 여기서 경찰 된 사람도 있지만 이게 뭐야? 이거 좀 아니지 않냐? 여기 가서 하다못해 잡아 보자. 이게 안 되고 있으면 여기 와서 그 사람 같이 저 소리라도 다 다녀봐봐. 여기 와서 저 손 잡아당겨봐. 끝났잖아. 여기서 이게 뭐 하는 거야? 차는 한 5대 와갖고 말이야. 그러다 애쓰셨어. 그랬더니 솔직히 일하는 사람한테 그러면 안 되는데 내 입장에서 보면은 아니 왜 저런 걸 연습을 안 할까? 목숨하고 만약 이러다가 칼끈하고 푹 찔러봐. 어떻게 돼?
신속 정확하게 딸려야 되는데 거기서 버티고 있는 거야. 버틸 때는 다른 데를 찾아보는 거지. 아, 엉덩이가 폈잖아. 누르면 되는 거란 말이야. 자, 이것도 감싸는 거야. 알았어? 그럼 다 감싸요? 그럼 감싼다는 의미가 뭐야? 보호막이야, 보호막. 위장막이고. 그래서 감싸라는 거야. 잡지 말고. 내가 이걸 잡았잖아. 그럼 상대가 알 거야, 잡았다고. 근데 이걸 감싸는 거야. 위장을 하는 거지. 그럼 이 상대가 모르는 거야, 잡았는지를. 그때 노리는 거지. 이해했어? 네. 그러면 이런 방법들, 예를 들어서, 얘를 잡아봐. 아, 얘는 꼭 두 손을 잡아봐. 이렇게 잡아봐. 누구야? 다 잡아봐. 아, 그냥 이렇게 잡아. 자, 이렇게 잡았을 때도, 상대가 날 잡았어. 그럼 나도 얘를 감싸는 거야. 해봐. 힘써. 흔하게 감싸는 거야. 이렇게 진짜. 감싸고 있는 거야. 어때? 좋아? 그럼 얘 힘 못 써. 자, 공상을 오고, 네가 감싸봐. 이렇게 진짜, 그런 애절한 마음으로 이렇게 감싸봐. 한번. 애인을 감싸듯이. 아, 감싸봤어. 그럼 얘 힘 못 써. 왜 못 쓰는 줄 알아? 힘을 빼고 있잖아. 그러면 이거 해결하려면 뭐야? 그냥 뽑아서 들어서 던져야 돼. 근데 예를 들어서 봐. 이게 들어서 잡았어. 근데 얘가 너 감싸봐. 아니 그 감싸는 게 아니라 네가 쪼이는 거지. 자 감싸. 그래갖고 그냥 포근한 마음으로 감싸. 그럼 내가 힘을 주다가 힘이 안 들어가 이게. 왜? 감싸니까. 그럼 이거 뭐지? 그때 노리는 거지. 다시 한번 해봐. 감싸봐. 자, 이거 감싸면 힘을 진짜 못 써. 그치, 편안하지? 그래, 됐어. 자, 이건 말 그대로 진짜 감싸는 거란 말이야. 감싼다는 거는 위장하고 보호하는 거야. 그치? 예를 들어서, 자, 고사범이 이렇게 있는데, 이런 거 있잖아. 이렇게 가는데 나랑 부딪혔어, 어떤 사람하고. 어우, 미안해요. 근데 뭐라고 샬라샬라 하는 애들이 있어. 그러면 내가 누나 이거 카메라 안 나오지? 그러면은 죄송합니다 이러잖아. 이렇게 되잖아. 왜? 이거 어느 새끼 너 괜찮아. 근데 지나가다 봐. 어떤 애는 또 지나갈 때 힘을 팍 줘요. 아! 이게 또 쳐다보면 뭐 이런 거잖아. 뭐 그럼 또 눈을 또 한번 이러면 응? 저는 이것도 감싸는 거야. 눈빛이 이상하잖아. 나 얼마든 눈빛 이상하지? 네. 그리고 똑같은 거야. 왜? 자 다시 붙어봐. 미안해요 하는데 눈가를 어디다 뜨고 다녀. 그러면 응? 여기다 이렇게 딱 하잖아. 그럼 어떻게 돼? 뭐지 저건? 왜? 내가 아무리 있잖아 이런 경험이 없다고 걔보다 많겠지. 그치? 야, 저 봐봐. 그런 것도 있잖아. 가는데 누가 칼 들고 오는데 왜 이래요? 이러고 피하잖아. 너 봐봐. 손도 안 대잖아. 왜? 왜 이래요? 이렇게 해버린단 말이야. 근데 누가 봤을 때는 이거를 칼 들고 막 오면은 뭐 해봐. 이거를 영화처럼 막아갖고 뭐 칼날을 이렇게 잡아갖고 피가 뚝뚝뚝뚝 떨어지고 이런 건 아니라는 거지. 그럼 뭐야 이게? 감싸는 거지. 피하는 거야. 이게 감싸는 거야. 왜? 이 사람은 살인을 막을 수도 있고 나도 안전할 수 있고. 말은 이렇게 해도 실제 상황 같으면은 뛰는 거지. 왜 이래? 왜 이래? 그럴 때는 건물로 들어가는 최고야. 문 닫아버리는 거지. 그게 최고야. 그래서 감싸라는 거는 아까도 얘기했지만은 위장하고 보호한다는 뜻이야. 그러니까 잡았지만은 잡았다는 느낌을 못 갖게 여기서 이렇게 잡는 게 아니라 여기서 타고나려다 싹 잡으면 순간적으로 잡아버리는 거야. 마치 쥐더처럼. 그럼 쥐가 이러지. 쥐더.
뒤통수 생각하고 해봐. 자, 아까 맨 처음 했던 걸 해봐요. 저 큰 손을 아까 이렇게 해갖고 이렇게 타고 내려오는 걸로. 아니, 이렇게. 아유, 갑자기 있어. 봐봐. 그렇지. 그럼 잡은 거 아니야. 근데 보통 여기를 잡는데. 자. 보통, 야, 이렇게 해갖고, 여기 이렇게 잡는데.